คลิปนี้ก็สิพามาเบิ่งวิธีการล้างห้องน้ำเนาะจ้า สาธิตให้เบิ่ง ก่อนอื่นก็เก็บขยะออกจากห้องน้ำให้มันเบิด แล้วก็เอาสกอตไบรท์จุ่มลักซ์ แล้วก็เช็ดนำชักโครก จกลงไป แล้วก็เช็ดนำพื้น เพราะว่าบางห้องที่ลูกค้าใช้แล้วจะมีกลิ่นฉี่ กลิ่นของลักซ์จะซ่อยกลบกลิ่นฉี่ของลูกค้าได้ดี อ่างอาบน้ำ เฮาก็คลำเบิ่งจ้ะ เอามือคลำเบิ่ง ถ้าหากมันมีขี้ไคล คราบขี้ไคลจั่งซี้ เฮาก็มาขัด ล้างไล่ฉีดน้ำออกแล้วเอาผ้ามาเช็ด คิดพ้อข้อยก็จะมาเว้าให้ฟังอีกเรื่องหนึ่งเนาะ ก่อนข้อยสิมาเฮ็ดงานโรงแรมอยู่ตรงนี้นี่ ข้อยก็ได้เฮ็ดอีกที่หนึ่งมาก่อน เถ้าแก่เพิ่นก็ดีดี ใจดีคือหยังนี่ แต่แฮ่งว่าอยู่บ่ได้ญ้อนว่าเงินเดือนมันน้อย อยู่ตรงนั้นได้ 3.3 ล้าน มาอยู่ตรงนี้ได้ 4.4 ล้าน ต่างกันคักคือหยังนี่จ้า ก็เลยคิดตัดสินใจกับแฟนว่า เอาไป จักสิมาอยู่เอาหยังอยู่ตรงนี้ มันได้น้อย ว่าซั้น ไปหาเอาหม่องหลายๆ พู้นเฮา แต่ว่าอยู่ตรงนั้นเพิ่นก็ดีอีหลีเนาะจ้า เถ้าแก่เพิ่นก็ได้ ขนมข้าวต้มเพิ่นก็หลาย ลูกน้องเพิ่นก็หลาย เพิ่นซื้อมาบ่อั้นจ้า อยากกินอิหยังเพิ่นก็พาไปกิน ขอแต่บอก เพิ่นก็เว้านำอยู่เด้ว่าเป็นหยังลูกน้องอยู่นำ เป็นหยังคือพากันหนีลาวแท้ ข้อยก็เคยบอกลาวอยู่ว่าตรงนี้มันได้เงินน้อย ว่าซั้น ทางอื่นเขาได้หลาย ทางนี้มันได้น้อย เพิ่นก็ถามถึงสาเหตุซื่อๆ เนาะ แต่เพิ่นก็บ่ได้ขึ้นให้ แต่ถ้าเพิ่นขึ้นให้อีหลีนั่น ก็สิพากันอยู่สู้เอาอยู่จ้า อันผู้ข้อยมาหาเงินเนาะ ข้อยบ่ได้อยากมาหาเอาข้าวต้มขนม คันบ่ได้เงินข้อยก็มาสิอยู่ ข้อยก็ชวนผัวหนีป๋าอาดลาดเลยแหล้ว นั่นก็เป็นงานโรงแรมเทื่อแรกของพ่อบ้าน คิดซะว่าพาพ่อบ้านไปฝึกงาน อัพเอาเงินเดือนเนาะจ้า มาเจอหม่องใหม่ เถ้าแก่ใหม่ ถืกใจหลาย เฮ็ดงานเดือนแรกให้ 4.4 ล้าน เดือนสองให้ 4.6 ล้าน ต่อมาให้ 4.8 ล้าน ต่อไปให้ 5 ล้าน แต่ปัจจุบันนี้อยู่มา 3-4 ปียังทันได้ขึ้นอยู่